আসসালামু আলাইকুম। প্রিয় ভিউয়ার্স, দেশে এবং দেশের বাইরে যে যেখান থেকে আমারে দেখরা, আপনাদের সবাইকে অসংখ্য ধন্যবাদ। প্রিয় ভিউয়ার্স, এই মুহূর্তে আমরা আছি সিলেট মীরেরগাঁও। মীরেরগাঁও আজকে আমি আইছি, আমার চাচা একজন, আপনারে দেখাই। আমার চাচা একজন আইছইন, চাচার লগে আমরা আইছি, তাইন কিছু মাছ মারবা, এগুলা আপনারে দেখানির লাগি। যেহেতু আমি আইছি, যেহেতু আমিও আইছি মাছ দেখাত, তো চাইলাম যে এই দৃশ্যটা আপনারা মিস করউক্কা। সেই হিসাবে আজকে আইলাম, আপনারা দেখবা যে ই হাওরো কিতা কিতা মাছ পাওয়া যায়, বা চাচা তিন ধরনের মাছ পাইন। তো দেরি করতাম না, আমরা চাচার লগে এখনই শুরু করিলু মাছ ধরা। তো লগে থাকউক্কা, এনজয় করউক্কা। আমরার লগে আছইন আমরার আরক ভাই অকল, দেখরা। ভালা আছইন নি অকল? জি অয়। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। এ সুহেল, ভালা নি? পূর্ব? অয়, শুরু আমার। পূর্ব। এ, তুই সেলিব্রিটি? কি হয়? এই যে পানি বাড়ছে না, ও বাতাইছি বড় মাছও লাগে। চাচা, হুক্কা লাগলে হেল্প করি, আমরা ধরমুনে। জি না। তো মাছ মিলে নি এমনে? দেখি না, ওটা পাইলেই নি। বড়? হয়। তো বড় মাছর জাল? বড় মাছ। তা কিতার জাল? সুতার? সুতার। কিভাবে? মাছ আছে নি ভাই? পাইছত না নি? কোনটা পাইছত না? এ তো আমরারও সংঘর্ষ হইতো না। তাহলে কোনটা আছে মনে করো, ধরিলে। ছোট মাছর খানো আছে। ছোট মাছর খান আগে দেখলে এখন। ব্যাস, এই মতো বাক্কা জাগা আমরা দেখিলাম, এখনো জালে কোনো মাছর কোনো আভাস নাই। তো দেখি আমরা, লাস্ট দেখি আমরা, লাস্ট পর্যন্ত গিয়া দেখি যে কোন অবস্থা হয়। ছোট মাছর খান। ওয়াও, সূর্য কি সিনারি, क्या सीन है। মেঘের কারণে মনে হয় আর কি হচ্ছে। আজকে মাছ না লাগার কারণ কিতা মনে করুন চাচা? বৃষ্টি? রোদ দিলে না মাছ লাগে। লাগে। আজকে কোনো বৃষ্টি দে, এখন তো বৃষ্টি এর লাগে। ভিডিও খাড়া করলেও ফোন আইব না, সারা দিনও ফোন আইতো না একটা। বন্ধ করা লাগবো। ইটা জাল বড় মাছর। মিডিয়াম সাইজর মাছ লাগবো, লাগলে। আজকে নাই, লাস্ট মুহূর্তে মনে পাইতে পারো, লাস্টে। সকালে পাইছেন দুইটা? কিয়াত মাছ? গোয়াল। কত রইব ইটা? না, বেশি বড় না, এটা ছোট। ও, হালকা বড়। অনেক দূর থাকি আসলে আমরা আইছি চাচার লগে দেখা করাত, প্রচুর দূর থাকি। আপনারা জানেন আমার বাড়ি গোয়ালাবাজার, তো গোয়ালাবাজার থাকি অনেক দূর থাকি আমার ফ্রেন্ড বন্ধু লইয়া আইলাম। তো তার মানে দিন আমি আসলে এই জায়গার নাম জানি না ভিউয়ার্স, তো আমার ফ্রেন্ড পূর্ব শিহাবুদ্দিন, সে আমারে কইলো যে, "বন্ধু, আইও, যাই গিয়া আমরা যা ফাঁকাই আই, আর চাচা একজনে মাছ মারইন, সে দেখিলি মনে।" তো ওই হিসাবে আওয়া। আমার চাচাও খুব বড় মনে মানুষ, তাইন আমরা সকলে লইছইন না ও। আচ্ছা, ফ্যামিলি মানুষ কয়জন বা? আমরা? ছয়জন। ছয়জন? জি। আচ্ছা। তো সকলও বড় নায় নি? জি। তো পড়ালেখাত আছইন না হকল ব্যবসাত? পড়ালেখাত একজন। একজন। আচ্ছা, মাশাআল্লাহ। ও, এটা লাগছে বা। হ্যাঁ, উনি লাগছে, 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 লাগছে। হায়, হায়। এইটা এমনি একবার ধরা লাগবে নি? হ্যাঁ, তবে আমি ছেলেরে দিয়ে একটা, আজকে তো নাই। ও, বেশিও না, কি হালকা বড়। নিদ্রাপনা। কোনো ও লাগছে, ওইদ্য। তো ওইদ্য লাগছে। কত সময় থাকে পানির তলে দিতা? তে কানোর জালো কেনে মাছ জিতা থাকে না? থাকে নি? কারেন্ট জালো কথা অইলো, ও ফাটাইছে, ও লাগি দিব। ও, ও। ও তো সময় যাইব। আইয়া তুললায় তো মরি যায়। বুঝছি, বুঝছি। ইনো কয় আত জাল আছে আপনার? ওখানো। ও যে, ওখান যেখান তুলরা, কয় আত লাম্বা? লাম্বা? লাম্বা আছে প্রায় 22 হাত। 22 হাত। এই যে জাল সিলেট কোন জায়গাত মিলে? মাজনপট্টি। মাজনপট্টি। কেজি কত ইটার? 550। 550 টাকা কেজি? জি। ও, ঠিক আছে। আচ্ছা, আমরা একটা পাইছি মাছ, ইনশাল্লাহ আরো আমরা দুইটা পাওয়ার আশা। আল্লাহ ভরসা। দেখি। আল্লাহ ভরসা। জাল ফেসি গেছে মাছে। না, এটা তো গাইড বান্ধা আছে, মাছ টাছ নাই হরি। ও। কোন সুরত ফালাইয়া। ও, মাছ নাই। ও ফ্ল্যাশ জ্বলে। ও জানো ফ্ল্যাশ জ্বলে। আয়, মই করো ভাই। আমি বাই না, ফুয়া এগুই বাই। তখন ও দেখো ফুয়াইন্তরে দিলে। যাও আর কি। না, কত সুন্দর জাল থাকে, বুঝছো নি? ওই দুইটা জোর কুটি বুর কুটি কোনটা থাকে না। ও খাইতে সেদিন তারা দেখে গেছে। বাচ্চা বাচ্চারে দিলে এটা না, এটা তো তারা বাইতে পারবে না বালা ঠিক। লাগি অবস্থা। সুন্দর ওই জাল পাতাইলে মাছ গুলে লাগতো না। ওখান জাল তো একবার হসতে কিতে একবারে। ওখান তুলিয়া হতাই, ও আবার মাছ লাগবো খাই দিয়া। ই জাল পাতাইছিলে কোন বেলা আছে? সকালে। আজ সকালে? ও, ও। পাতাইছে তো বিকালে, পাতাইয়া তো আবার তুলি লিছে। তুলিয়া বিয়ানে পাইছে তিনটা গোয়া। বুঝছি। বুঝছেন? বুঝছি। ছোট ছোট। তিনটা পাইছে। বেশি লইছেন নি নাকি তো? তিনটা পাইছি। কিতা করছিস মাছ? মাছ তো বেশি গেছে। ও, কত বেশি ইটা? তো জেলা কাস্টমারে। জাল আইছে কখান পাতাইছো? জাল। জাল আইছে, আছে মনে কর চাইর পাঁচ খান। চাইর পাঁচ খান। বড় মাছ কয়খান তে? বড় মাছের দুখান। বড় দুখান আর ছোট তিন খান। আচ্ছা। আছে নি ওটা? ও। লাগতো গেলে এটা জুটি বান্ধিয়া বুঝি। ওই, ওই, জাল তো জুটি বান্ধা। চাচারে সময় দিলাম না। জাল জুটি বান্ধা। আজকে আমরা উড়াউড়ি করে আইছি, বুঝলি? ওই দেরি হয়ে যায়। সেদিন আমরা কারণে লস হয়ে গেছে। না, লস। চাচা সন্ধান কিলা পাইলা? লস উস না। ও বাবা, এনে বল। চাচা সন্ধান কিলা পাইলা তোমরা? চাচা তো ঘুরতে, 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 ঘুরতে ডাক্তার দেখা হয়েছে। ও আচ্ছা। চাচা নাম কিতা বা? আলী হোসেন। আলী হোসেন। তোদের বালা আছে, চাচার মতো মানুষ হয়ে গেছে। হয়, আসলে তো হলো দেনা নেও না, নাও। অনেকে অনেক মাইন্ডে নাই গো। চাচা, চিনুন নি আমরা গোয়ালা বাজার? চিনি। বুঝানি কতখান দূর থেকে আইছি। তো আইলাম, দেখলাম, পরিচয় হইলো। আমরা সবচেয়ে বেশি আর আন্তরিক জোর লাগছে যে চাচা তার অন্য গ্রামের একটা ইয়ে থাকে, অন্য আবার পরে সবে খুব একটা আন্তরিকতা সহিত বুঝছি। ভালা লাগছে, মানুষের আন্তরিকতা দেখে। মানুষের ব্যবহার ভালা। আমার চাচার লগে যে দেখা হইছে প্রথমে, মোটামুটি, আমার লগে চাচা যে রেসপন্স করছেন, ভালো লাগছে। লাস্টে, লাস্টে মিলবো। লাস্টে মিলবো নে। জাল ফাতানি অইছে না রে বো। না। কুচ কুচ রইছে, ঠিক মতো ইয়ে অইছে না। আচ্ছা, এই কুচটা হোক তলে, তলে কুচটা হবো তার। নো। ওলা বেশি না আমরা। এক জালে কিলা যায়? এই দেখো। কতদিন যায়? এই দেখো, কাঁকড়া এনে দিন। কত কাঁকড়া লাগছে। ওটা তো জালর অবস্থা আরো খারাপ। জালর কাম শেষ। চায়না অকলর দরকার আছে। চায়না কইলো না, ও 5Gও না পাওয়ার মতো। পূর্ব, খাইতি না তো? ও, কাঁকড়া। কি পূর্ব দেখি রো আমি। বিয়ার তো হইলে আমার পূর্ব। কল্লা খাড়া করবে পূর্ব। পূর্ব। হায় দে। হায়। ওকে। না, না, তোরে দেখাইতাম না। তেল উঠছে। ও, ফেনা দিলে বাইয়া থাকতো। বোতল আনি দিতে হয়। আর কয়? আর ওখান থেকে কয় না। ইয়া, ওই একটা নিয়ে যাচ্ছে রে, ও। কোয়া জানা আছে, হো জালো মাছ লাগতো ভাই। এখান আরো বড়। এখান বেশি বড়। জাল তো দেখি প্রচুর জাল পাতাইল এখানো। এই গাঙ্গর নাম কিতা? না ওর, রৌয়ালির ডর। কিতা? এটারে রৌয়ালির ডর কয়। রৌয়ালির ডর। ওহো। তো আমরা যেন আছি ডরও আছে ওখানে, নায় নি? না। ডর আরো হবায়। ডর আরো উঠে। ওহো, ডরও জাল পাতাও নিতে। না। ও শেষ নাই নি কেন? এখানে একবারে নিচে লাগি গেছে, তো টানা যায় না। একবারে লই গেছে। অন্য নৌকার কিতা চাচা নি নাকি? আমার? আপনার? না, এখানে আমার চাচার গরুর ভাই। সো ভিউয়ার্স, আমরা এক জাল দেখছি, চাচা জাল পাতাইছইন পাঁচ খান। সো এক জালর ভিডিও এখানো শেষ। পরবর্তী মাছর ভিডিও দেখতে হইলে লগে থাকউক্কা, পরবর্তী ভিডিও দেখউক্কা আপনারা। পরবর্তী ভিডিও খুবই ইন্টারেস্টিং, খুবই ইন্টারেস্টিং ভিডিও। ছোট মাছর জাল আছে এবং কি বড় মাছর দুইটা আছে। আশা করি আপনারা লগে থাকবা, সবগুলা ভিডিও দেখবা। সো আপাতত আজকে ভিডিও এখানো শেষ। ভালা থাকউক্কা। আসসালামু আলাইকুম।